އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ލޮލުގެ ޙަރަކާތާއި އަޑާއި ރާގު. އަޑާއި ރާގު އުފެދެނީ އަޑު ނެރުމުގަ އުފެދޭ އަޑުގެ ދަރަޖަތަކެއްގެ ސަބަބުން. ނަމަވެސް އަޑާއި ރާގު ދަސްކުރުމުގަ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ ކިޔަވާ މީހާގެ ޠަބީޢަތާ ގުޅޭ ސްޕީޑެއް އިޚްތިޔާރު ކުރުން. އަޑާއި ރާގު ދަސްކުރާނީ އަވަސް ލަސްމިނުގެ ނިސްބަތުން ކޮންމެ އިންސާނެއްގެ ވެސް ޠަބީޢީ ޙާލަތާ ގުޅޭ މިންވަރެއް އިޚްތިޔާރުކޮށްގެން. އަޑާއި ރާގު ދަސްކުރުމުގަ އަވަސް ލަސްމިނުގެ ނިސްބަތުން ދަރިވަރުގެ ޠަބީޢަތާ ގުޅޭ ސްޕީޑެއް އިޚްތިޔާރު ކުރެވޭނީ ލޮލުގެ ޙަރަކާތުގެ ދައުރު އޮންނަ ގޮތަށް ކިޔަވާގެން. އަޑާއި ރާގު ދަސްކުރުމަށް އެންމެ ބޮޑަށް ހުރަސްއެޅޭ ސަބަބަކީ ކިޔަވާ މީހާގެ ޠަބީޢަތާ ގުޅޭ ސްޕީޑެއް އިޚްތިޔާރު ނުކުރުން. އެކަމުގެ ސަބަބުން އިތުރަށް ދެމުމާއި އިތުރަށް ޣުންނަ ކުރުން ފަދަ މިންވަރު ކަނޑައެޅިފައިވާ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގަ ފަރުވާކުޑަ ކުރެވޭ. އަދި އެކަމުގެ ސަބަބުން ކިޔަވާ މީހާގެ އިޚްތިޔާރުން ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔެވުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. ރީތިކޮށް ރާގަށް ޤުރުއާން ކިޔެވުމުގަ އެންމެ ބޮޑަށް އިސްކަން ދޭން ޖެހޭނީ ތަޖްވީދުގެ ޤަވާޢިދަށް. ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމަށް ހުރަސްއެޅޭ އެންމެ ބޮޑު ސަބަބަކީ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރެވޭ މިންވަރަށްވުރެ އަވަހަށް ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އެގޮތަށް އަވަހަށް ކިޔެވޭ އެންމެ ބޮޑު ސަބަބަކީ ލޮލުގެ ޙަރަކާތުގެ ދައުރު ނޯންނަ ގޮތަށް ނުބަލާ ޤުރުއާން ކިޔެވުމަށް އިސްކަން ދޭތި. އެކަމުގެ ސަބަބުން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ވަރަށް ބޮޑަށް ފަރުވާކުޑަ ކުރެވޭ. ވީމާ ކީރިތި ޤުރުއާން އުނގެނޭ މަރުޙަލާގަ ލޮލުގެ ޙަރަކާތަށް ނުވަތަ ބަލާގެން ކިޔެވުމަށް ޚާއްޞަ އިސްކަމެއް ދޭން ޖެހޭނެ.